짐이 말하노니. 짐이 말하노니. 그놈 잡아와라. 레디 액션. 가자. 이리 와. 이리 와. 왜 섞어라. 아 왜 이래. 연기. 이게 바로 연기. 소수용이 저놈 잡아라. 우와. 우와 이거 진짜. 지금 이렇게 형에게 편지를 쓰는 건 고맙다는 말을 하고 싶어서요. 항상 고마운 마음뿐입니다. 앞으로도 오래오래 함께 합시다. 사랑합니다. 다시 한번 너무너무 감사드리고 사랑합니다. 감사합니다. 고맙습니다. 사랑합니다. 당신이 있어 정말 감사합니다. 사랑합니다. 고맙습니다. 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 고맙습니다.